ގައުމުގެ ހުރިހާ ރައްޔިތުންގެ ބާރުވެރިކަން އިތުރުކުރުމުގެ ގޮތުން މިހާރު ރައްޔިތުންގެ މަޖިލިސް އެތުރިފާ އޮތްގޮތް ބަދަލުކޮށް، މަޖިލީހުގަ މަތިގެއިން އަދި ތިރިގެއިން އުފެއްދުމަށް އެދޭރާއްޖެ ކެމްޕޭން ހަރަކާތުން ގޮވާލައިފި. އެދޭރާއްޖެ ކެމްޕޭނުގެ ބޭނުމަކީ ރާއްޖޭގެ ހިންގުމުގެ ނިޒާމް އިސްލާހީ މަގަށް އެޅުވުމަށްޓަކާ، ރައްޔިތުންނާ، މަދަނީ ޖަމިއްޔާތަކާ، ކައުންސިލްތަކާ، މީޑިއާތަކާ، ސިޔާސީ ޕާޓީތަކާ، ޒުވާނުން ހިމެނޭހެން ދައުލަތުގެ ހިންގުންތެރީންގެ މެދުގަ ބަހުސް އުފައްދާ އިސްލާހީ ހަރަކާތަކަށް މަގުކޮށުން. އެދޭރާއްޖެ ޓީމުން ގަބޫލުކުރާ ގޮތުގަ ވެރިކަން ހިންގުމުގެ އޮނިގަނޑުގެ އެންމެ މަތީގަ އަބަދުވެސް ތިބެންޖެހޭ ބަޔަކީ ރައްޔިތުން. އެހެންކަމުން ގާނޫނު އަސާސީއަށް ބަދަލު ގެނައުމަށް އެދޭރާއްޖެ ކަރުދާހުގަ އޮތް އެންމެ ފުރަތަމަ ހުށައެޅުމަކީވެސް ރައްޔިތުންގެ ބާރު. އެދޭރާއްޖެ ކަރުދާހުގަ ބުނާގޮތުން މިހާރު ރައްޔިތުންގެ މަޖިލިސް އެކުލެވި ހިނގަމުންދާ ގޮތުން ފެންނަ އެންމެ ބޮޑު މައްސަލަޔަކީ، މަޖިލީހަކީ ރައްޔިތުންގެ މަސްލަހަތު ހިމާޔަތްކުރާ ތަނެއްގެ ބަދަލުގަ އޭރަކު އޮންނަ ސަރުކާރު ހިމާޔަތްކުރާ ތަނަކަށް ވެފާ އޮތުން. އަދި ގާނޫނު ހެދުމާ ދައުލަތް ޖަވާބުދާރީ ކުރުމުގަ ފެހި ގާނޫނު އަސާސީން އިންތިހާބުކުރި ހަތަރު މަޖިލީސް ވެސް އިހުމާލުވެފާވުން. މިކަމުގެ ހައްލަކަށް ރައްޔިތުންގެ މަޖިލިސް އަލުން ތަރުތީބުކުރަން އެދޭރާއްޖެ ޓީމުން ހުށައަޅާ ހައްލުތަކަކީ، ރައްޔިތުންގެ މަޖިލީހުގެ މަތިގެއިން އުފައްދާ، މަތިގެއިން ހޮވާ މެމްބަރުންނަކީ މުޅި ރާއްޖެ ތަމްސީލްކުރާ މަންދޫބުންތަކެއް ކަމަށް ކަނޑައަޅާ، މަތިގެޔަށް މަންދޫބުން ހޮވާނީ މުޅި ރާއްޖެއިން ވޯޓް ލައިގެންކަން ކަނޑައެޅުން. އަދި މިހާރު އޮންނަ ރައްޔިތުންގެ މަޖިލީހަކީ ތިރިގެ ކަމަށް ކަނޑައަޅާ، ދާއިރާތަކުން ވޯޓް ލައިގެން މެމްބަރުން އިންތިހާބު ކުރުމުގެ ބަދަލުގަ އާ ހުށައެޅުމަކާއެކު، ތިރިގެޔަށް މެމްބަރުން ހޮވާނީ އެންމެ ކުޑަވެގެން ކުރިއެކޭ އެއްގޮތަށް މުޅި އަތޮޅުންނާ ސިޓީން ވޯޓް ލައިގެން އިންތިހާބު ކުރާ ގޮތަށް ބަދަލުކުރުން. މީގެއިތުރުން ދައުލަތުގެ މިނިވަން މަގާމުތަކަށް ހޮވާ ފަރާތްތައް ނެގުމާ، ވަކިކުރުމުގެ ޒިންމާ މަތިގެއަށް ހަވާލުކުރުމާ، ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނަށް ޖަވާބުދާރީ ވާކަން ޔަގީންކުރުމުގެ ގޮތުން މަދުވެގެން އަހަރަކު ދެފަހަރު ރައްޔިތުންގެ މަޖިލީހުގެ މަތިގެއަށް ހާޒިރުވެ، ރައްޔިތުންގެ ސުވާލުތަކަށް ޖަވާބުދާރީ ވުމާ، ރައްޔިތުންގެ މަޖިލީހުގެ މަތިގެއާ ތިރިގޭގެ މެމްބަރުންގެ ނަޒާހަތްތެރިކަން ކަށަވަރުކުރުމަށް މަޖިލީހުގެ އަދަދާ ޝަރުތުތަކާމެދު ރައްޔިތުންގެ މެދުގަ ފުޅާ މަޝްވަރާ ކުރުމާ، ރައްޔިތުންގެ މަޖިލީހުގެ މަތިގޭގަ ހުރިހާ އަތޮޅެއް ތަމްސީލްވެފާ ބޭއްވުމާ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ވިޔަފާރިކުރުން މަނާކުރުމާ، އަދި މަގާމުން ވަކިވުމުން ވެސް 2 އަހަރު ވަންދެން ސަރުކާރުގެ އެއްވެސް ވިޔަފާރިއެއް ކުރުން މަނާކުރުން ހިމެނޭ. މިކަންކަން މިމަގުން ތަރުތީބު ވެއްޖެ ނަމަ، އެދޭރާއްޖެ ޓީމުން ގަބޫލުކުރާ ނަތީޖާއަކީ، މަޖިލީހުގެ މަތިގެއެއް އޮތުމުން ގާނޫނު ހެދުމުގަ އަދި ދައުލަތް ޖަވާބުދާރީ ކުރުމުގަ ރައްޔިތުންގެ މަސްލަހަތު ޔަގީންކުރުމަށް އިތުރު ފަށަލައެއް އުފެދިގެން ދިޔުން. އަދި ހުރިހާ ރައްޔިތުންގެ މަސްލަހަތު ހިމާޔަތްކުރުމަށް މަގުފަހިވެގެން ދިޔުން. ރައްޔިތުންގެ މަޖިލީހަކީ ރައްޔިތުންގެ އަޑު އިއްވާ ތަނެއް ގޮތުގަ ލޭބަލްކޮށްފަ ވިޔަސް އެއީ ނަމަކަށް އޮތް ކަމެއް. އެތަނުގަ އިއްވަނީ މެޖޯރިޓީ އޮތް ބައެއްގެ އަޑު، ސަރުކާރުގެ އަޑު. ރައްޔިތުންގެ އަޑު އެތަނުން އިވޭ ކަމަށް ގަބޫލުކުރާ ރައްޔިތުން ވީ އިންތިހާޔަށް މަދު. އެހެންކަމުން މަޖިލިސް މެމްބަރުންގެ ފަރާތުން މިހާރު ފެންނަ ރައްޔިތުންނާ ދުރު މީހެއްގެ ވިސްނުން ބަދަލުވެ، ރައްޔިތުންގެ މަސްލަހަތު ހިމާޔަތްކުރަން އަބަދުމެ މަސައްކަތްކުރާނެ ރައްޔިތުންގެ ތަޅުމަކަށް މަޖިލީސް ހެދުމަށް ރައްޔިތުންގެ މަޖިލިސް އެކުލެވިގެންވާ ގޮތަކީ، މަތިގެ އަދި ތިރިގެ ހިމެނޭ ގޮތުން ކަމަށް ބަދަލުކޮށް، ގާނޫނު އަސާސީއަށް މި އިސްލާހު މިހިނދުން މިހިނދަށް ގެނައުމަށް އެދޭރާއްޖެ ޓީމުން ގޮވާލާ. މިކަންކަމަކީ އިލްމީ، ފަންނީ، ޤައުމީ ބަހުސްތަކުން ހައްލު ހޯދޭނެ ކަންކަމަށް ވާތީވެ، މި ހަރަކާތަށް ދިވެހި އެންމެހާ ރައްޔިތުންނަށާ، ސަރުކާރަށާ، ސިޔާސީ ޕާޓީތަކަށާ، ލޯކަލް ކައުންސިލްތަކާ، މީޑިއާ އަދި މަދަނީ ޖަމިއްޔާތައް ހިމެނޭހެން ރާއްޖޭގެ ހުރިހާ ޒުވާނުންގެ ހިޔާލާ މަޝްވަރާޔަށް އެދޭރާއްޖެ ޓީމުން ގޮވާލާ. އެދޭރާއްޖެ ކަރުދާހަށް ހިޔާލު ފޮނުވުމަށް ideas@ederajje.mv ހިޔާލު ކުރައްވާ.